హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే మనం రీసెంట్గా ఆర్డర్ చేసినటువంటి డ్రిల్ మెషిన్ గురించి ఈ వీడియోలో నేను మీకు చూపించబోతున్నాను. చాలామంది అనుకుంటుంటారు తక్కువ రేట్లో డ్రిల్ మెషిన్ దొరికితే బాగుందని చెప్పేసి. అందుకోసమే ఈ మెషిన్ తీసుకున్నాం. ఆల్రెడీ ఇంతకుముందు కూడా సేమ్ ఇదే మోడల్లో, అంటే కంపెనీ వేరే, కాకపోతే ఇదే కాస్ట్లో ఇంకో మెషిన్ అయితే తీసుకోవడం జరిగింది ఇంతకుముందు, అంటే 2 years బ్యాక్. అది కూడా మీకు వీడియో ద్వారా నేను చూపించాను. సేమ్ అలాంటిదే ఇప్పుడు కూడా, ఇది వేరే కంపెనీ, కాకపోతే అదే ప్రైస్లో తీసుకోవడం అయితే జరిగింది. కంప్లీట్గా ఈ వీడియోలో నేను మీకు ఈ మెషిన్ గురించి చూపిస్తాను. ఇప్పుడు 16 mm డ్రిల్ బిట్, అలాగే 16 mmలో మనకి అడుగు బిట్ ఉంటుంది కదా, పొడవది, అంటే 9 ఇంచుల గోడకి వెళ్ళి వేసుకోవడానికి మనం ఉపయోగిస్తూ ఉంటాం కదా. ఇప్పుడు ఆ బిట్ను కూడా ఉపయోగించి ఈ యొక్క మిషన్తో హోల్ అయితే వేద్దాం. కంప్లీట్గా నేను చూపిస్తాను. అంటే ఈ మిషన్ ఎంత ప్రైస్లో మనం తీసుకున్నాం ఏంటి, తర్వాత దీంతో పాటు ఏ బిట్లు మనకి ఇస్తారు అనే దాని గురించి కంప్లీట్గా ఈ వీడియోలో నేను మీకు చూపిస్తాను. మీరైతే ఎక్కడ వీడియోని స్కిప్ చేయకుండా చూడడానికి అయితే ట్రై చేయండి. ఒక ఫ్రెండ్స్, ఇప్పుడు మనం లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోద్దాం. అంతకంటే ముందు ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయి ఉన్నట్లుంటే తప్పకుండా సబ్స్క్రైబ్ చేయండి. మీ సపోర్ట్ నాకు ఉంటే ఇలాంటి మరిన్ని వీడియోస్ మీకోసం అయితే నేను తీసుకొస్తూ ఉంటాను. ఓకే ఫ్రెండ్స్, ఇప్పుడు వీడియోలోకి అయితే వెళ్ళిపోద్దాం. ఫ్రెండ్స్, ఇదే మనం ఆర్డర్ చేసినటువంటి మిషన్, చెస్టన్ కంపెనీ యొక్క మిషన్ ఇది. ఓకే, దీని యొక్క ఇన్పుట్ పవర్ వచ్చేసి 800 watts అయితే ఉంటుంది. ముఖ్యంగా మన మిషన్లో చూడాల్సింది ఏంటంటే ఈ యొక్క పవర్ కన్సప్షన్ ఎంత తీసుకుంటుంది ఏంటి అనే దాని గురించి మనం చూడాలి. ఇదైతే 800 watts అయితే ఉంటుంది. అలాగే నో లోడ్ స్పీడ్ ఇది, అంటే మనం దీని మీద ఎటువంటి లోడ్ వేయకుండా ఓన్లీ సింగిల్గా మిషన్ అయితే మనం తిప్పినట్లయితే 900 RPMలో అయితే మ్యాక్సిమం తిరుగుతుంది. 0 to 900లో ఇది తిరుగుతుంది. అలాగే దీని డ్రిల్లింగ్ యొక్క కెపాసిటీ 26 mm అయితే ఉంటుంది. దీని రేట్ విషయంకి వచ్చేటప్పటికి ఇక్కడ బాక్స్ పైన అయితే ఇక్కడ 5,999 రూపాయలు అయితే ఇక్కడ ఇవ్వడం అయితే జరిగింది. కాకపోతే దీని యొక్క ఒరిజినల్ ప్రైస్ అయితే 3,200 రూపాయలకి అయితే మనం తీసుకోవడం జరిగింది. వీటి యొక్క లింక్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి మీరు చెక్ చేయండి. ఓకే, ఇప్పుడు మనం బాక్స్లో ఏమి ఉన్నాయి ఏంటి అనే దాని గురించి మనం ఇప్పుడు చూద్దాం. ముందు వీటి యొక్క క్యారింగ్ బాక్స్ చూసుకుంటే ఇదైతే అంత క్వాలిటీ అయితే ఏం లేదు, ఇది మామూలుగా ఉంది. ఇది 2-3 times మనం ఎక్కడికైనా తీసుకెళ్ళినట్లయితే అక్కడ ఇది డ్యామేజ్ అయితే అయిపోతుంది, అంత క్వాలిటీ అయితే లేదు. ఓకే, ఇప్పుడు లోపల చూద్దాం మనం. దీంతోపాటు మనకు ఒక యూజర్ మాన్యువల్ అయితే ఇస్తారు. వీటిలో ఈ మిషన్ గురించి ఏమైనా మనం తెలుసుకోవాలనుకుంటే తెలుసుకోవచ్చు. ఓకే, దీన్ని పక్కన పడేద్దాం. అలాగే దీంతోపాటు డ్రిల్ బిట్లు అయితే ఇస్తారు. మనం చూద్దాం ఏ సైజులు ఇచ్చారు ఏంటి అనే దాని గురించి. ఇందులో చూడండి, 2 రకాల బిట్లు అయితే ఇవ్వడం జరిగింది. ఇక పాయింట్ సైజులు ఒకటి, ఫ్లాట్ ఒకటి, అంటే మనం వాల్ చిప్పింగ్ చేసుకోవడానికి అయితే ఉపయోగపడతాయని ఇచ్చారు. కాకపోతే దీనికి వాల్ చిప్పింగ్ అయితే మనం చేసుకోకూడదు, ఎందుకంటే మిషన్ అంత క్వాలిటీ మిషన్ ఏం కాదు కాబట్టి. ఈ యొక్క సిజిల్స్తో మనం చిప్పింగ్ చేసినట్లయితే ఖచ్చితంగా మిషన్ డ్యామేజ్ అయితే అయిపోతుంది. ఇవి ఓన్లీ అంటే ఉపయోగించుకోవచ్చు, కాకపోతే కంప్లీట్గా ఆ యొక్క చిప్పింగ్ గురించి మనం ఉపయోగించుకోవాలనుకుంటే మాత్రం వీటిని అయితే వాడకూడదు. పక్కన పెడదాం. అలాగే దీంతోపాటు ఇంకో 3 బిట్లు అయితే ఇవ్వడం జరిగింది. ఓకే, ఇది 6 mm బిట్. ఇది ఎక్కువగా మనం యూజ్ చేసే బిట్ ఏంటంటే ఇదే. అలాగే 5 mm కూడా మనం అప్పుడప్పుడు వాడుతూ ఉంటాం, ట్యూబ్లైట్ ఫిక్సింగ్ చేసేటప్పుడు, ఇంకేదైనా ఫ్రష్ ట్యాంక్ కానీ, ఇంకా హెల్త్ పాసెట్ కానీ, అటువంటిప్పుడు 6 కానీ 5 కానీ మనం ఎక్కువగా వాడతాం. అలాగే ఈ బిట్ వచ్చేటప్పటికి ఇది 8 mm బిట్. ఇది 10, 6, 8, 10 3 బిట్లు అయితే ఇవ్వడం జరిగింది. అలాగే ఫ్లాట్, అలాగే పాయింట్ సీజల్ కూడా ఇచ్చారు. మనం చిన్న చిప్పింగ్ అయితే చేసుకోవచ్చు, కాబట్టి కంప్లీట్గా ఈ మిషన్తోనే మనం చేద్దాం అనుకుంటే మాత్రం ఈ మిషన్ అయితే అసలు తీసుకోకండి. ఓకే, ఇప్పుడు ఒకసారి మనం మిషన్ చూద్దాం. ఈ పవర్ ప్లగ్ టాప్ 16 amps అయితే ఇవ్వడం జరిగింది. ఇక్కడ చూడండి, 10 or 16 amps 250 voltage అయితే ఇక్కడ ఉంది. ఓకే, అలాగే ఈ వైర్ యొక్క లెంత్ ఒక 2 meter అయితే ఉంటుంది, పర్లేదు. ఇప్పుడు మిషన్ గురించి మనం చూసుకుంటే ఈ బాక్స్ని తీసేద్దాం. చూడండి, ఇక్కడ కంపెనీ నేమ్ అయితే ఇక్కడ ఇవ్వడం జరిగింది. ఇది ఓన్లీ స్టిక్కర్ టైప్ అయితే ఉంది. ఇటువంటి మిషన్స్కి ఇలానే ఉంటాయి. ఓకే, అలాగే ఇక్కడ
రోటరీ హ్యామర్ అని రాసి చూడండి. ఇక్కడ ఫస్ట్ మనం చూసుకుంటే ఈ మిషన్ అయితే ఇక్కడ ఓన్లీ డ్రిల్లో ఆపరేట్ అవుతుంది. అలాగే ఇక్కడ హ్యామర్ డ్రిల్, తర్వాత ఇక్కడ ఓన్లీ హ్యామరింగ్ అవుతుంది. మనం ఓన్లీ వుడ్కి కానీ లేకపోతే ఇంకేదైనా మనం ఓన్లీ హ్యామరింగ్ లేకుండా డ్రిల్ వేయాలనుకుంటే ఖచ్చితంగా అయితే దీంట్లో మనం పెట్టుకోవాలి. దీన్ని కొంచెం ఇలా ప్రెస్ చేసి ఇలా తిప్పితే మనకి ఇలా తిరుగుతుంది చూడండి. ఇప్పుడు ఇది ఓన్లీ డ్రిల్లో ఉన్నట్లు దీన్ని ఇలా ప్రెస్ చేసి ఇప్పుడు డ్రిల్ అండ్ హ్యామర్లో ఉంది. అలాగే ఇప్పుడు ఇలా తిప్పుకుంటే ఓన్లీ హ్యామరింగ్లో ఉంటుంది. మనం చిప్పింగ్ చేసుకునేటప్పుడు ఉపయోగపడుతుంది. ఓకే, ఇలా 3 విధాలు అయితే ఇది ఉపయోగపడుతుంది. అలాగే ఇక్కడ చూశారు కదా, మనం ఇలా ప్రెస్ చేస్తే ఫార్వర్డ్లో తిరుగుతుంది, అలాగే రివర్స్ కూడా అవుతుంది. దీన్ని కొంచెం మనం ఇలా చేస్తే మనం తిరుగుతుంది. ఇప్పుడు పవర్ సప్లై ఒకసారి ఇచ్చి మనం చూద్దాం. అలాగే ఇక్కడ ఒక డీటెయిల్స్ కూడా ఇటు ఉన్నాయి. ఇక్కడ చూస్తే సేమ్ మనం బాక్స్ మీద చూసాం కదా, సేమ్ అలాగే ఇక్కడ కూడా ఉన్నాయి. ఓకే, ఇప్పుడు మనం సప్లై ఇచ్చి చూద్దాం మిషన్కి. ఇప్పుడైతే సప్లై ఇచ్చాను దీనికి, చూద్దాం. ఓన్లీ హ్యామరింగ్ అయితే పెట్టాను. ఇప్పుడు ఒకసారి మనం హ్యామర్ డ్రిల్ పెడదాం. ఎక్కువగా వాడేది ఇదే కదా. ఓకే, చూసారు కదా. ఓకే, ఇప్పుడు మళ్ళీ ఓన్లీ డ్రిల్లో పెడదాం. అంటే సౌండ్ ఏ విధంగా వస్తుంది అంటే మనకి తెలుస్తుంది. ఇది ఓన్లీ డ్రిల్. కొంచెం టైట్గా మనం బిగించుకుంటే మనకి పట్టుకోవడానికి ఈజీగా ఉంటుంది. ఈ యొక్క మోటార్ అనేది హీట్ ఎక్కకుండా ఉండడానికి ఇక్కడైతే ఫ్యాన్ అయితే ఒకటి ఉంటుంది. దీనివల్ల అయితే మిషన్ అనేది హీట్ ఎక్కదు. ఓకే, ఈ విధంగా కంప్లీట్గా ఈ యొక్క మిషన్ అనేది ఇలా ఉంటుంది. ఇదైతే అడ్జస్ట్మెంట్ అయితే అవుతుంది. మనం పవర్ ఇచ్చిన తర్వాత డ్రిల్ వేసుకునేటప్పుడు చూడండి. ఇప్పుడు చూడండి, ఇది బ్యాక్వర్డ్ తిరుగుతుంది. మనం ఫార్వర్డ్ మార్చాలనుకుంటే దీన్ని రివర్స్ ఫార్వర్డ్ కూడా ఈ మిషన్ అనేది అవుతుంది. ఇది అప్రాక్సిమేట్లీ ఒక 2 kg అయితే ఈ మిషన్ ఉంటుంది. మనం పట్టుకోవడానికి కూడా కంఫర్ట్గా ఉంటుంది. మీరు ఒకవేళ తీసుకోవాలనుకుంటే తీసుకోవచ్చు. కాకపోతే దీన్ని మనం చెక్ చేయాలి. అంటే ఫ్యాన్ కోసం మనం డ్రిల్ బిట్ వాడతాం కదా, 16 mm బిట్ వాడతాం కదా, ఆ బిట్ వేద్దాం. తర్వాత ఇక్కడ మీకు చూపిస్తాను. ఇక్కడ బిట్ ఉంది. ఈ బిట్తో వాల్కి అయితే డ్రిల్ చేద్దాం కంప్లీట్గా. వేసిన తర్వాత మీకు చూపిస్తాను ఏ విధంగా ఉంది, ఏంటి, హీట్ ఎక్కుతుందా లేకపోతే మధ్యలో ఆగిపోతుందా ఏంటి అనే దీని పరిస్థితి ఏంటి అనే దాని గురించి మనకు అర్థమవుతుంది. ముందు మనం అయితే ఆ పని చేద్దాం. అది చేసిన తర్వాత అయితే మళ్ళీ వీడియోలకి అయితే మళ్ళీ వద్దాం.